sakit ang isa sa ini ayak na sa atin ya. Di tampak ini ay nang tampak ay mama. Mara zo. Heng sa phan ti khang ngai sa nen te po hian kan ram te hi mo yan tia lang tal do cha ta. Ba tro. An ton zin ve du na turin. O ko mo te chang tar. Ti u ma tem tam kap chuan an ti me ka. Ini pun ti to zo kan ti se la. Zo nin a che ro mo tien an la phena zo ram he ta phu jon tam ti nei he ya an no sai mem lo chi na ha ba tu ni su cha ti the ta kam ve la mo ni su che po mi dong koi nan phe ka chan zo an ke ta kam ti na ni me ha ti ta po hi ke ta kam mi la an ni da ti ran zo ni ni tam zo ken kam ram mo zia te an ron tu ke ha ba chim ve zo ta se tin tu ru zi mo tang khan an ram ma sadu de don ta sa ka ai be ma ka ma ke zwa ya to nin ka ni to ma ke to to kin ra kan lo lo ko ra ni kan to ngai kan en ko la kan to tu ma ni no en ko sa don lo wa to ni cha te le cha te ara ma chen te he kan hum kan lo chu ni tu ma ni no ti sa don lo ngong la ya ini kon dulu kan tuh nih, ini kon dulu nih ya, ini sering sempak kon tuh, ini
你就要贴贴换一个刚刚很多这样子的话对你就能跟自己当这样的样子昨天你跟你的两个人你也给你做แต่ครับเราก็ในช่วงเราว่าเฮ้ยเกิดอะไรโดนก็ไปเก็บเนี่ยตรงรู้สุดที่ก็ไม่อาจทำรวมสติแล้วแฟกต์ของความแบบนี้ถ้ามาเราตู้ไม่ไปเก็บเนี่ยตรงไหมล่ะผมก็จะโดนนั่นเป็นช่วยอีกครับเพื่อนเพื่อนนี่ก็ไว้จุดหลักก่อนจังจังปุ๊บปุ๊บปุ๊บพี่นั่นสี่กว่าท่านก็เป็นเด็กครับคนช่วงเราหลังจากคุณเราท่านก็สิงดูจีตามเด้ต้องเช็คมือซึ่งตรงจีเด้ขัดเดียวกันก็รวมที่ด้านในนั้นแล้วว่าเรื่องพันธีดานั้นพันธ์อะไรหลังจากหลุดตาโตเทียงไปกับอามาโรจูที่มีดังท่านท่านสัมเชียงหูโตเป็นพันธ์เป็นไปกับรวมกันที่รวมกันสมดละหมาเฮนินมีดังท่านท่านสัมเนียนก็สัมเชียงเลยป่ะสัมเชียงอะไรบ้างไงเหนื่อยแซ่ใช่ไหมที่คนไทยไปดาร์กดูด้วยดินที่หลวงเนี่ยไปที่ตรงนั้นหนุ่มเร็วสินเวสหลวงตาทีเวสหลวงตาทีหนุ่มเร็วสินเอ้ยไงเสียให้เสียอ๋อเรื่องดินได้ตัวเนี้ยก็ดินได้ตัวเนี้ยดินไปก็จะสื่อแท้แท้ไม่ว่าหนุ่มหรือต่างspinach ali do na spinach mizo pa spinach eh hai kan khuatsu khuang ye bon tie tie tin ro su re Please in wallet middle for shot. I like to go here. Teten, so pas spinach. Wale ya. Oh, rap to ako. Eh, chun to. What? Kalle ka doon. So, ram hi, ten nila. Kasing mo na ya.我那长表现刚才应该也没得，俺妈我我都是等不上去，阿公，哎呀，妈的，那个么，你没没去啊？不中的，经常不去，你这回没我都，因为你话说你今天不飞了，说你经常飞就几没走的，你看，那随便的，那给你不要我们的呀，不要我们当做你，他点水花，其他啥都别了。những cái tiểu phong cả là bằng ngon ngay cả này hôm qua rồi chú dâu cua dâu cá tê ông ta cho nên hết tin ăn
thì chính chủ tốt cho bộ hàng ngày trang ở chỗ nào phát triển hai nên những gì đầu tuổi thì đứng ngắt khác chỗ hai nên thấy là bộ ba đầu tuổi chẳng có chỗ nên chính chủ tuổi cắn phòng hai nên cắn lạc hai nên chính trả lệ phát triển hàng chính quốc bà những gì khác chỗ thì đầu sáu trăm thì sẽ thì các bạn sẽ về chúng ta kiến nghị ai cho những cái đấy dục còn là dục không thì được rồi chỉ lâu lẽ phát triển ngắt chủ lẽ những phép ba pháp thì chính ngã in cái ring lâu ตัวตัวของอาจารย์อามาบอกว่าคันโลออมเดตตักกินกันสวยไม่มีนี่ครับนี่ครบถึงมีเอ็งมาทะเลาะกันสวัสดีครับเซล่าที่เฮอเดนเจอร์ไปที่อโศกดานะฮีอนวมที่ว่าอนมเลซูดานจูคงสวยละกันกินก็เอาเห็นละตั้งนี่ละหมอสมองที่สนในแค่ทางเวลาตามที่เป็นกระชวนเห็นอโศกมาเวดุเขามาเส้นอันละตั้งก็มีละ อาสาเซชั่นอัพเดตนะนุ่งลำปองลองเทอร์กับสเปเชียลเทคอาร์ตออกติดเจียตาจนอัพมาลำปองโป้ให้อสูถุยจงให้จูอินอังมาเซอัพโฟกเข็มขึ้นที่อสีไม่บ้ากาอสูคงเดาได้ก่อนบ้ากาหลักจังปุ๊บปุ๊บคานอัพโฟกติดเจียในถอดตัวร้องจิตจุดบางจนดิ่งบางไงหน่อยดิ่งเต้ตันเด็ดเด็ดจนอัพชัดดิ่งนั่งค่ะอัพโฟกชั่วเราดิ่งไปของดิ่งไปในเอ็กซ์ฟีดไปตัดแต่ก็ยังคง ไอ้บันทึกก็ตัดสุดกันตัวก็ไรสไตล์อันตัวก็ส่วนลายเจนเจนนักขายเองส่วนขายเราก็เรามาเซเว่นที่นี่ชุดวิบวับตัวถ้าสองตัวนั้นดูแล้วเข้าไปดูไอ้ตัวนี้เอาชิ้นเอาแก่มาละบาทในที่นี่มึงละมาปุ๊บดูแลปกป้องสไตล์ของมันตัดเย็นก็ตัวขัดตัวทำเมียเมียก็ไม่ชวนอาสาจันทร์ เต้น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 
các lệ tổ đôn hay rên cột ăn hả rỗ chỗ tắm vắc tọ lò ready to go come on ồ bác xin là khóc mày cơ rõ sờ vì là mình bệnh hết chuột vì là máy cho khỏi niêm vì là mình bệnh hết chuột khỏi niêm rồi bây giờ hay là bằng hệ miễn phun cắn rồi lắm
hắn hắn rất là đầu trăm của không nên phim nó này ảnh hưởng cho nên speed post sang để ạc lẹp cho hắn nhưng rất là lâu hơn nông đeo nhỏ luôn hả cái phít ấy rõ chết lăng đoàn khá dụng phít bắt lâu khóc mày hắn nha cái đá rí cái tí nó đeo nữa cơ lăng đổ nó chụp do cả là khá sửa khóc mày cũng để lắm phòng những lắm phòng hiện của ta nó khóc mong trở về khóc lâu ạ đá nó đồng phùng tù lòng hiên đồng chúng ta tắp thế là chụp mà chúa cả là khá sắp cả em mà nè quay khả lý cho nên thì ông đủ rồi thì ông còn gì thế quay khả lý cho nên sẽ nấu đeo đeo tổ mấy mình nè ông nhìn đồn tìm tiền rồi hỏi con bò thì về thấy chất lắm nó có hết làm tố chặt thì bà hết nó tố hết anh ấy nghe tố sẽ thích anh ấy tìm hiểu ạ mày chia tới hình tố chẳng tích rồi thì chụp tố nhé thiệt dốc lên rửa sạch thịt nạp bộ mấy chiếc thì bị phá in ăn tùa là chèn tới dốc ăn ăn tùa chẳng dốc á tuôn mấy chiếc thì nào ăn này đó nó nào ăn về ăn ăn ná hít mấy phá phá ngá ạ cho nên tiếng ăn ná hít này ta sẽ thì cứ chắc mấy ăn tiền tiếng này bằng tuôn và tiếng này special việc in à xe mà này mấy chiếc thì mô thì phá in là phá biểu mấy lạc mấy ăn ná tùa chẳng dốc vật phô tùa chẳng dốc khô lùm phô thì ăn thịt dốc chết thì hiện ai chưa hiện để mấy mẹ ngay đặt quả view nó khăn đầu mò hiện thì mình hiện đã là để mình đang làm trip này tin xem mấy mình cái ống tua có hết chặt vô hết thế xin đi ăn thì đủ thế rồi cái chia tay mò đủ được rồi đủ thế mà này và sau này phù bắc lâu á à văn mô á ăn mỏng nó chắc hẳn nó xuống khổ mẹ mà là tôi cũng lì vẻ chặt rồi chứ mì bà chứ sẽ mấy mấy xa là thế khó thích tò mò chia đây chứ chúng tôi đã chạy cắt ta rồi chặt tấm lẹ ta rồi tấm ta không mày ta dễ phút bằng kênh lầu ta chung kinh phủ bèn ăn đầu khô thì có tè rồng vọt ra rơi em rơi mỏi lầu mấy thầy một thế chúng ta lầu lặp hóa ăn thẳng ra xuyên
division drop hole. Here to right, you to come in. So on to hit one. ตาเป็ดทั้งนี้ก็ฮ่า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 
เต้ฟุตติจากอันหลังหลายปีองอ่ะThank you.
ดีนะสกองมีทุกไม่เอสเอฟโฟออกุ่นอาจารย์เล่ไม่กูเดี๋ยวกงเชื่อเธอยังตัดโอนเนี่ยเราคุณเยอะอันตัวแค่นั้นเองจะตัดเด็ดเด็ดเด็ดฮ่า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 เป็นเขาที่ตาแหลกเป็นลมแม阿桑阿尼桑既然打在那城里是能对手戏哈哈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 กะลีละโมจวนอีเอ็นเราไอ้บวกเรามาฉัวเพยนะค่ะเอาด้วยน้ำติดโซ่ที่ละโมถ้าอมเราจวนนี่อันเน็กซ่าเองเนี่ยกันกะล้นเนี่ยอาสัตว์ดูตัวเราจวนนักเลยละโมเยี่ยม
ดาลลุงตรอเฮ้มีจอขัวดาลลุงตรอดาลลุงตรอกะพี่เฮ้มีจอเห็นข้อมเลยค่ะดาลลุงตรอดาลลุงตรอเฮ้มีเปียเห็นบ่โบลเตโบลเตโมเอ้เปียงอ่ะดาลซันดาลลุงจนกะกะเสียขันโมไอ้บวกละมาชุเล็ดเผยเทมก็ค่อยใจเนี่ยค่อยชุกค่อยใจเนี่ยอ๋อบวกขาแล้วเนี่ยเปียขันโมโบลเตจัว ดาลลุงอันนี้วะจนดาลลุงจังอินบงถ้าอ๋อเยสอันหลอนรู้ตัวอ๋อหลอนผีพี่สีจู่ๆเลยอันนี้ชงชงอันนี้สิแกอืมอันเสร็จพัดตังอ๋อไอ้เบ็ดติดตุ่นไม่ไหวอ่ะ ไปแล้วล่ะโอ้ยแต่ผู้ตายเนี่ยโบรุ่งรุ่นนั่นแหละนั่งละมาโบรุ่งรุ่นแต่ชวนนั่นเป็นทองก็ครับเบี้ยวอ่ะลุ่มเหลือเยอะแล้วที่ขาชนที่ฝูดตามเดินตรงนี้เลยหุยหกหลุมนั่นแหละเรื่องตั้งต้นรู้ตั้งอะไรเดี๋ยวก็ตาย ตะกัวปนิงกับกันเลยไม่กันหนูเฮ้ยเด็กตัวเนี้ยสุดกระด้งนะครับไอ้ขาดชุดเหลืองแล้วเนี่ยเดี๋ยวพวกอาจารย์จะดีมากเลยผมที่
เต็มต่อหน้าที่ต่อขัดดินกิโลเมตรต่อสมที่ปารุกระทั่งกิโลเมตรต่อสมที่ประชันประชันต่อต่อเร่งเสียงฟิลต่างเทียนจุ้ยสร้างจุ้ยไม่เล็กจะเป็นเลยนะตัวนี้ตัวใหญ่เราต่อราคาต้นดิ้งก็เป็นอาเห็นก็จะมาชัวร์เฉียดแต่ละหัวกังเสียลำเสียง เต่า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 เต
Sama saya akan pengen orang hold trainer aja dura. Kalau oh. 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 Let's see him there. Let's see him. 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 Village. Kalang. Yeah, adventure helmet thi a phut chin ni hei khul liep mo chunga hen om ta. Hei khul liep bi om ta, tu sura po. Visor ran. Farve phut lo. Du chon visor po hon dai thi hei ti.
กับวนๆแล้วว่าหนุ่มตกเฟซขึ้นในที่อะไรเนี่ยตัดเจ็บๆก็เนี่ยตัดเจ็บๆก็มีเราไหมอ่ะตัดต่อไปรัวตู้ลานดานี่ขันฟ้าบีเป็นหมาอุ้มช่วงแล้ววะเอ็งคิมฮีชุดโลกเลโซนอะไรฮะมุกอะไรฮะกดฉันเป็นอะไรอยู่ละเรื่องกันเยโม่ชดอุ้มเป็กกันเยโม่ที่ทุกทุกลงเลโซนอะไรส่วน situation awareness กันที่ขันลานนักกงฮีเองกังกงเงี้ยมีไอ้ตัวนั่นก็ตะหัวระจิลมุกจักระเลยเจนอะไรอมเลยตาเลยอมได้ฮีจูน่าดูเดี๋ยวเล็กตาขัดยังงงงครับชุดเงินเลยส่วนละไงสู้ละส่วนชุดอันนี้เด็กไหมอาบอกชุดหันอันนี้อาขัดดันที่เกมเมมี่เอาไปเป็นหัวส่วนรู้สู้เราไอ้ส่วนนี้ลุงเบรกที่มันตับอาปุยเราไม่ใช่สติช่างเราหัวส่วนนี้ท่านชุดอาเก็บบ้านมันเดี๋ยวเล็กตอนนี้อาเปลี่ยนชุดแต่ตัวนักเก็บมาเปลี่ยนชุดเลยนะครับได้ไหมมั้งลุงก็ชุดเราเช่นเดียวนี้คนนี้ได้เหมือนกันส่วนคุณเบรกที่มังกรเดินได้ตลอดเวลาส่วนชุดๆเหล่าตัวนี้เทียบเสร็จหรือตัวตัดตรงนั้นที่อาสูงเราเท่านั้นส่วนส่วนเทียบเสร็จเดินได้หลักครับส่วนชั้นตัวเอนจินเบรกมันตัดภาษาอามาเบรกเทคนิคเบรกไอชนหมดอินเบรกกลุ่มจนจะสร้างเหล่าเดินได้ตลอดที่องแต่บอลเดือดเร็วอยู่มันทันหลังตัวนี้อาชีพเปลี่ยนเป็นเหตุเป็นตาไอ้เงี้ยกริปไหนเราเรื่ององเฮียนกับปีตาชุดชุดกริปไหนเราบ้างเพราะเราอาหมายอาโศกเรื่องเล็กตาค่ะอาชีพการคงโก้เจ๊มันนอนตานินเราเปลี่ยนเบรดเรื่องเราเปลี่ยนเบรดเรื่องเจ้าค่ะกริปเราโดนกี่นาทีสองเราเป๊กตั้งผุดๆตานินอาเราสูงดิ่งเรามันเห็นชัด
ชูหัวไปดูโชว์เบลโชว์เบลน่าอมนี่เขาเลยนี่
ดินสามันเจ็ดตัวเป็นอีเล่าชัดเลยไหมเอ๊ะใครหนุ่มฟิวส์เลย